High. Hello, কিতা কররায়? কি আতা ফলর লাখান মুখ, কি মিষ্টি হাসি। তুমি কে গো বালিকা? আসমানর পরি না কিতা? দূরো যাও, আমি জাহানারা বানু। আদর করি সবে আমারে জানু কইয়া ডাকো, তুমিও ডাকতায় পারো। তুমারে জানু কইয়া লাভ কিতা সুন্দরী? তুমার কিবা ঘর আছে, সংসার আছে? অবশ্যই আমি সিঙ্গেল আছি। ও মাই গড, এক্সাক্ট আমার মতো। তুমার মতো মানে? তুমিও কিতা আমার লাখান সিঙ্গেল না কিতা? অয়, অয়, সরকারি ভিসায় 17 বছর ওমান থাকি আইয়ার। 17 বছর ওমান থাকলা, হিনো কিতা আপনার লগে রিলেটিভ বিলেটিভ কুনুগু অইছে না নি? না, না, আরবি অকল আমার লাগি পাগল আছলা, আমি পাত্তাও দিছি না। বড় ভালা অইছে, তুমারে মনো অয় আমার ভাগ্যয় জাতা মারি ধরছে, প্রিয়সী আমার। প্রিয়সী তো ডাকলায়, হাছাউ কিতা তুমি সিঙ্গেল নি? আরে হুনো, তুমার মাথাত লাঠি রাখিয়া কইতাম পারমু, আমার বউ নাই, বাইচ্চা নাই, সংসার নাই। হ্যাঁ, বউ নাই, সংসার নাই, তে সারাটা জীবন করলায় কিতা? আর শরম দিও না, লেখাপড়া করতে করতে একটু খরে পড়ি গেছি। Under matric degree pass করছি, বুঝছো নি? তবে বয়স আমার খুব বেশি নায়। ও, ইখান তো আমিও দেখিয়ার, বয়স বেশি নায়, তবে 70-ত্তর অইবো। হয়, এক মাত দিলায় না তে কিতা, 70 অইতো কই থাকি, বড় জোরে 36 অইবো। 36 অইলে তো বেশি অই যায়, আমার বয়সে বয়সে 19। ও, ওলা কান্দা কাছাই অইবো, অত তো মনো অয় অইতো নায়। আচ্ছা, আচ্ছা, আরোকটা কথা, অউ যে তুমি 19 কইলায়, ইগু কিতা ওমান যাওয়ার আগর হিসাব, না ওমান যাওয়ার বাদর? আহা, আগর পরর মিলাইয়া মোট 19। ইলা তো অওয়ার কথা নায়। উনামর হিসাবে আর বাংলা হিসাবে আমার গেছে লাগের 65 অই যাইবো। ও কিতা কইলায়? নিশ্চয় তুমি আমারে অপমান কররায়, যুবক। রাগ করিলাইছো? সরি, সরি। এরে, ইষ্টি মিষ্টি সরি। তে আর I love you কইতে দেরি কররায় কেনে? হ্যাঁ? কইলিতাম নি, মিস উনাম। ও আত গেছে। আহা, উনাম নায়, miss Oman. I love you, I love you, miss Unam. Love you too much. তুমি আমারে টু মাছ কইছো নি? আমি তুমারে টু মাংস, টু রোস্ট, কততা খাওয়াইমু গো। হায় রে বাবা, শরমাও কেনে রে? তুমার বাপ যে কটাই মিয়া, আমার বাল্যকালর বন্ধু বা, তুমি আমার ভাতিজার লগর ফুয়া, এগু হুনু দেও তো সারে। হুনু দেও, হুনু দেও। আমার আবার একটু শরম বেশি। আরে ফুতা বাবা। এ কপি, কই গেলে বেটি? তুলো না। এ রে, ইয়াল্লা, ইয়াল্লা, গেলা কই? সকাল আও, সকাল আও, দেখো আইয়া। কিতা অইছে, পপির বাপ? ইলা ডাকরায় কেনে চিল্লাইয়া চিল্লাইয়া? দেখো না কারে লইয়া আইছি। ওগুরে লইয়া বাড়িত আইছো নি আব্বা? এগু একটা বাজে ফুয়া। ধুর বেটি, তে আর তুই তানরে চিনছস না, এরে হুন। তাইন অইলা গিয়া কটাই মিয়ার ফুয়া, মাস্টার ও নার্স পাইয়া পাস করছে। আন্দু আব্বা কিতা মাতো? তুমি চিনো নি তারে বালা করি? হে আমারে রাস্তাত পাইলেও খালি ডিস্টার্ব করে। বড় ভালা অইছে। আগে তো রাস্তাত ডিস্টার্ব করতো, অখন তো তোর বাপে ঘরো লইয়া আইছইন, অনে বাড়িত আইয়া ডিস্টার্ব করবো। আহা, ইতা ডিস্টার্ব নায় রে গো তুলনা বানু, ইতা অইছে গিয়া ভাবর আদান প্রদান। রাইট কইছইন আঙ্কেল, আমি পপিরে ডিস্টার্ব করতাম কেনে? I am dental man. Dental man নায়, কও জেন্টলম্যান। এ বেটি, এই, এ জেন্টলম্যান উচ্চারণ করতো পারবো নি? হায় রে হায়, এরে হুনো, ঠিক তো আছে, তুমি তাইন মায়ার ফুড়িয়ে কইরা বাংলাতে, আর আমার দামান বেটায় কইরা ইংলিশ, ইংলিশ। কিতা, কিতা? তারে দামান বেটা কইরায় নি আব্বায়? মহান আল্লার হুকুম অইগেলে কেউ আর আটকাইতো পারবো নি? অসম্ভব ব্যাপার। ইতা বাজে ফুয়াইন্তর লগে আমি আমার ফুড়ি জীবনেও বিয়া দিতাম নায়। হায় গো তুলনা বানু এরে, বেটারে বাজে ফুয়া কইও না, বেটার কপালর মাঝে লন্ডনর টিকেট লাগাই। ওহো আঙ্কেল, লন্ডন কইতে মনো পড়ছে, আপনারে নু কইলাম পাসপোর্ট বানাইতা, আপনে যাওয়া লাগবো আমার লগে লন্ডন, ভিজিটে নিমুগি আপনারে। ইতা আন্দু মাত আব্বা, তার কথা তুমি বিশ্বাস করিও না। হেই বেটি, তুই মাতিস না, ওবা দামান বাবাজি। আমি রে ফুত লন্ডন গিয়া আটিতাম পারমু নি, লন্ডনর শহর। কেনে পারতা নায়? অবশ্যই পয়লা পয়লা একটু সমস্যা অইবো আঙ্কেল। হ্যাঁ, সমস্যা? আচ্ছা, যেমন? যেমন ধরইন, আপনে তো মাশাআল্লাহ দেখতে শুনতে খুব সুন্দর, স্মার্ট। অউ লন্ডনি ম্যাডাম অকলে আপনার লগ ধরতা পারইন। ইতা জিত্তা মিছা মাত আব্বা, ইতা মাতে তুমি গলিও না। ধুর বেটি, মাতিস না খালি। ও বাবাজি, ও ফুত, ফুতি, আমি লন্ডন শহরো গিয়া স্যুট কুট টাই লাগাইয়া নু চক্কর দিমু। ছি, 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 ছি। তুমিও তো দেখি একবারে তার লাখানি। এ পপি, তুই আইলে নি আমার লগে ঘরো? বাজান, ইতার মাতে কুন্তা মনো করিও না বাজান, আমি এমনেউ ইতারে ঠিক করমু। চলো, ঘরো চলো। আইজ আর কাম নাই চাচা। আজকে আমি একবার লন্ডন এমবেসিত যাওয়া লাগবো। পরে এক সময় আইমুনে। আইজ যাই গি, পপি। আচ্ছা রে পুত, যাও, যাও। সালামু আলাইকুম। ওয়ালাইকুম সালাম। কত বালা ফুয়া হি। ও বাবা, ও পুত, যে কুনু সময় অল টাইম 24 ঘন্টা চাচার দুয়ার খুলা তুমার লাগি, যে কুনু সময় আইও, আইও। কিতা বেটি? আইও, ঘরো আইও। যা, যা রে মাই, যা। যা, লন্ডন যাই, লন্ডন। লন্ডন। এ রে, কই গেলায়? কিতা? কুনতা কও তে? না, কইমু নে, কত সময় দেখি। তারা বইয়া গপ কররা। ইলা অইলে নানি, কটাই খাঁর ঠেঙ্গো কামড় মারি জান দিলাইমু, তার বাদেও আমার জাহানারা জানুরে আচ্ছাড়া করতাম না। আসমান সাক্ষী, জমিন সাক্ষী, সাক্ষী বনর টিয়া, ঢুল পিটাইয়া সামনর মাসো করমু তুমারে বিয়া। আহা, মুরগে পারে মুরগির আন্ডা, আঁসে পারে ডিম। তুমি আমার মনের মানুষ, হাট্টিমা টিম টিম। অত সুন্দর ছন্দ কিলা মিলাইলায় গো? তুমি কিলা মিলাইলায়? আমি তো আসলে বউত বড় কবি আছলাম আগর আমলো, বুঝছো নি? হাছা কইরায় নি? কিতা রে কটাই? হ্যাঁ? আমার বইটা আমার নাও, তুই কেনে তুললে পাও? এই টাটা হরা হিলে কুটা, বেবে করে কেনে রে ফাটা। চুপ, চুপ, চুপ কইলামু। আমার কইলজার মাঝে আত দিয়া আমারে কইরে নি আমি বে বে কররাম। তোর কলিজা পাইলে কই, তাইন তো আমার ফুসফুস, কিডনি, এরপরে লিভার, হকলতা। আন্দু মাতিস না, 16,650 টেকা খরচ করিয়া তানরে আমি উমান পাঠাইছি 17 বছর আগে। ও হে সাক্ষী। ওই, ওই। হ্যাঁ, ওর কথা বিশ্বাস করিও না বাবু, ও মিথ্যা কথা বলছে। কিওর মিথ্যা কথা? আমি সাক্ষী। তুমি কিওর সাক্ষী বা? নাই রে, হরিয়া যাওগি, নাইলে দুইওগুরে ধরিয়া উষ্টাইয়া একবারে বিশ্ব রেকর্ড করিলিমু। হ্যাঁ, বিশ্ব রেকর্ড? কিলা বিশ্ব রেকর্ড করবায় জনাব? এরে হুন মন্তাজ আলী, এক থাপ্পড়ে দুই খুন, বুঝছত নি? এই পর্যন্ত পৃথিবীর মাঝে এক থাপ্পড়ে দুই খুন কুনু হালায় করতা পারছইন না। আমি করিয়া গিনেস বুকো আমি নাম লেখাইমু। ও মন্তাজ ভাই, তুমার শরীলো কিতা রক্ত নাই নি বা? হাছাউ কইছত রে ভাই, অউ তান ঘরর পিছে বইতে বইতে নানি আমার শরীলর যত রক্ত নানি কচু বনর মশার পেটো। বড় ভালা অইছে, তুই অখন এক কাম কর, কচু বনো গিয়া কচু খা, কচুর মাঝে বিরাট রক্ত আছে। ও মা, একবারে উমানর ডাক্তারর লাখান কইছো, তুমি ইতা জানলায় কিলা? হ্যাঁ, আমি অইলাম সাইনর ছাত্র, বুঝছো নি? 11 বছর কচু লইয়া আমি গবেষণা করছি। ওহ, কটাই, যত দিন যার, তুমারে আমার তত ভালা লাগের। চুপ, চুপ কর বান্দি, তুই আমার না অইলে তোরে আমি কুনুদিনও শান্তি দিতাম না। যুদি তুই আমার না অস নানি, তাইলে আমি তোরে খেতা বান্দিয়া মারমু। খেতা বেতা মারাইও না, পারলে লাঠি চালান তো। কিতা কইলে? এই, এই, হরিয়া যাগি, নাইলে একবারে পকেট থাকি বার করিও মার্ডার। আমি কিতা ডরাইছি না কিতা? এরে কটাই, তুমার সামনেদি গিয়া বন্দুক লইয়া আইমু, চল রে রমজান আলী। ও না ভাই গো, ডরাইছে। এক কাম করো, কিন্তু যেহেতু মানুষে মাতাইলাইছইন আমরারে, আর ইনো খাড়ানি ঠিক অইতো না, আইও যাই। চলো। সখা, আইসো গো আমার বাড়িতে, প্রেমের দরজা দিব। আমার ভাঙ্গা মনে দুঃখ দিয়া কি সুখ জানি পাইলে, আহা! বন্ধুরে তোর মনের সাধ মিটাইলে। ফুল, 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 টি। এ, কে, কে, প্রেম, বকুল টি। ও মতই ভাই, প্রেম বকুল টি মানে কিতা বা? আল্লায় জানে, ইতা তো ছোটকালর কথা, মনো রইছে না। আচ্ছা, ঠিক আছে, খেলা শুরু করো। টিয়া রে টিয়া, ডিম পাড়ে গিয়া। এই, এই হালার হালা পাগল, আমার ফুড়িরে লইয়া ইনো কিতা করস রে তুই? বিশ্বকাপ ফুটবল খেলাইয়ার, তোর কুনু সমস্যা নি রে? হালার হালারে, মানলাম তুই পাগল, যা। তার বাদেও বাপর বয়সী বেটার লগে কুন বিবেকে তুই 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 কারি করস, হ্যাঁ? তে কিতা করতাম, হ্যাঁ? তোর ফুড়ির লগে খেলাইলেও দুষ, মাইনষের ফুড়ির লগে খেলাইলেও দুষ। আমি যাইতাম কই রে মনাই, ক চাই। চুপ, চুপ কর মতই, নাইলে আইজ তোর খবর আছে কইলাম। হুন রে মনাই, হারছস কিন্তু আপেল লেঙ্গুরো পাড়া মাইরা কইলাম। কিতা বেটি পপি, হুনলে নি? তোর সামনে তোর বাপর নাম ধরিয়া কি ডায়লগটা দের হে, হে? ও আব্বা, তুমি রাগ করো কেনে? তুমি বাড়িত যাও, আমি আইয়ার। আমি যাইমু বেটি, কুনু সমস্যা নাই। তুমি যে গো মাই অউ পাগলর লগ ধরছো, কুনদিন কুন বিপদো ফালায় নি তুমারে, অউ চিন্তা আমি কররাম। না, কিচ্ছু অইতো নায় আব্বা, তাইন মানুষ খারাপ নায়। আল্লাহ মাবুদ, ই যুগর ফুড়িন্তর যে কিতা অইলো বা আল্লাহ, বালা বালা ফুয়াইন থইয়া রাস্তার পাগল ছাগলর লগ ধরইন গিয়া তারা। হুন বেটা মুরব্বি, তুই তো বড় মারাত্মক ছেছড়া রে। আমি মতই ছেছড়া হিসাবে তোর কাছে কুন্তাই নায়। অইছে মতই ভাই, আও আমরা যাইগি। অসম্ভব। মতইয়ে কেউরে কুনুদিন পিঠ দেখাইয়া চলে না, বুক দেখাইয়া চলে। এ, তোর রে ফুত এক বুক না তে কিতা? কাটিলে 20 গ্রাম মাংস বারইতো না বুকর তনে। তুই কিতা কসাই নি বেটা, এই? কেনে রে গাগটর বাচ্চা, এই? আমি কসাই অইতাম কেনে, হে? তুই আমার বুকুর মাংসর ওজন জানলে কিলা রে মনাই? দেখরায় নি, দেখরায় নি, চেংরা ফুয়ার হালত আবার নাম ধরি তুই তুকারি করের। বিয়াদব হানার। হরি যা, হরি যা। এই বেটি, আয়, আয়, আয়। তোরে পাইমু রে মনাই, তোরে পাইমু, পাইমু রে মনাই, সেদিন তোরে ছাইড়া দিতাম নায়। তোরে পাইমু, পাইমু রে মনাই, সেদিন তোরে ছাইড়া দিতাম নায়। আও, ডরাইও না। আইজকু কামর ফুয়া বাড়িত নাই, টাউনো গেছেগি। একবারে ফিরি দেখি আইবা আমার বাড়ি। আরে, এই। তাইন কে বা, তানরে তো ঠিক চিনলাম না। তাইন মানে, তাইন। এ কররায় কেনে? কও না কেনে তাইন কে? হায় রে হায়, অত গরম অওয়ার দরকার কিতা? এরে হুন, তুই নু বন্দর যাওয়ার কথা আছিল, গেছস না নি এবু? আমি কিন্তু আমার কথার জবাব পাইছি না, আব্বা। এরে, তুমি নু কইলা তুমি সিঙ্গেল। হে কে? হে দেখি তুমারে আব্বা ডাকে। হায় রে হায়, তুই আমরার বংশর রেওয়াজ। কামলা ফুয়াইন্তে আব্বা ডাকইন। ওহো। কিতা খালি ফুসুর ফুসুর করো? তাইন কে? কারে লইয়া আইছো বাড়িত, আব্বা? আরে বাবা, অত জেরা করিস না। কামর বেটা, কামর লাখান থাকো। কিতা, কিতা? কামর ফুয়া কিতা কও? আহা, অউ যে কইলায় না নি বাবা জান, তুমার বন্দর কিতা কাম আছে, অউ কামো থাকতায় কইরাম। কাম পরে, আগে কও তাইন কে আর তুমার উদ্দেশ্য কিতা? এই ফুয়া, মাইতে না করি বাড়াই দিতে গেছত নি? মালিকর হুকুম পালন কর, যা কই যাইতে। এই। ও সোনা মাই, বাপ তো বালা দেখিয়ার না। এই বেটি, তুই কিগু? এরে, হুনরায় নি, চাকর ফুয়ায় আমার লগে কিলা মাতে। ইতা অইলো আমরার বংশর রেওয়াজ, বুঝছো নি? তারারে ই অধিকার না দিলে তো কাম করতে পারতো না। এই ফুয়া, আইজ কিতা বংশর রেওয়াজ ভাঙ্গিলতাম নি গুলাম বাচ্চা? বেশি মাতিও না কইলাম। বালায় বালায় বেটি অগুরে লইয়া বাড়ি থাকি বারইয়া যাও। আর নাইলে ডাকিয়া পঞ্চায়েত জমা করিলাইমু। এই, এই হারামর ফুয়া, ইনো পঞ্চায়েতে ইয়া কিতা করতা? এরে হুন রে বাবা, তুই যেতা মনো কররে ইলা কুন্তা নায় বেটা, ইনো অইন্য কিচ্ছু আছে। যেছা ব্যাপার অউক, হরো, বাড়ি থাকি বারো বেটিরে লইয়া। এই বেটা, এইন তোর গুরুজন, সম্মান দিয়া কথা ক। এই বেটি চুপ, একদম চুপ। এই, যাই যা, তুই বন্ধ কর, গুলাম বাচ্চা। আইয়ো। কিন্তু চাকর ফুয়ায়। ইতা আমার বংশর পরম্পর, বুঝো না নি? আবার অইছে নি খারাপ? যাই না বে, চিল্লাইস না, চিল্লাইস না। মাস্টারে নষ্ট করা আরম্ভ করছে। আও, আজকে বাড়িত আও। ছাড়তাম না, আগে বাড়িত আও, দেখি তুমার মায় কিতা। বাড়িত আও। আও। অইছে রে বা, ছাড়ো রে বা। এ তুলনা বানু, কই গেলা? এ রে, ও বাবা রে, দৌড়িয়া, দৌড়িয়া। কিতা অইছে? চিল্লাতে লাগিলা কেন? সাদা চিল্লাইলাম, হ্যাঁ? অত চিল্লাও কিতা? আমার ফুড়িয়ে কিতা করছে? এই মাইলে নেউড়ি, তোর ফুড়িয়ে কিতা করছে বো জিকাইরে নি তুই, হ্যাঁ? এ? আতো ধরা কিতা আমার ফুড়ির আত ছাড়ো, আত ছাড়ো। ছাড়তাম না তোর ফুড়ির আত, কিতা করবে, ডরাই না কিতা তোরে? এ পপি, তুই কিতা করছস গো? মতই ভাইর লগে একটু মজা করছি গো আম্মা, তার পাগলামি আমার যে ভালা লাগে। ও হুনলায় নি তুমার ফুড়ির মাত? আচ্ছা গো মাই, কও চাইন বাবা রে, ও ফুত, ও পুতি, ভালা লাগাটা তুমার কুন ধরনর ভালা লাগে তারে? ই কি জাত মাত মাতো? ফুড়িয়ে কিবা একটু মজা করছে, তুমি অত সিরিয়াস অও কিতা? এরে হুনো, দিন কাল ভালা নায় রে গো তুলনা বানু, বুঝছো নি? তুমার ফুড়িরে আগে থাকি সাবধান করো, আর নাইলে বংশর ইজ্জত গাঙ্গো ভাসাইবো। ও খালি তুমার অলক্ষী মাত, এজারে হাসি ফুর্তি করা যায় না তুমার লাগি। তোর বাপর মন মানসিকতা গো মাই, সব দিনও নোংরা। এরে হুনো, আমার মন যুদি নোংরা অইতো, তাইলে তুমি তুলনা বানুরে, বুঝছো নি? বিনা যৌতুকে আমি বিয়া করলাম না অনে, আটার বস্তা। মাতাইও না পপির বাপ, ভুলি গেছো নি? কইলিতাম নি ফুড়ির সামনে সবতা? কও গো আম্মা, হুনিলাই তুমার অতীতর কাহিনী। আর কাম নাই শরম দিবার বুড়া বয়সো, মাফ করি দিলাম। এই, এই মাইলে নেউড়ি, তুই মাফ করতে কিতা গো? আমি আবু লুলু আল মতলে মনাইর অতীত গৌরব, উজ্জ্বলময়, বুঝছস নি, নক্ষত্র বলতে পারোস আমার। ওই, এর লাগি তো আস্তা বছর আমার বাপর বাজারর ব্যাগ তুমি বইছো। হাছানি বাবা, তুমি বুলে নানার বাজারর ব্যাগ বইছো? জি না, তোর নানা ললই বলই দিয়া, বুঝছস নি? ও কাজের বস্তা গু মনাইর কান্দো তুলিয়া দিছে। এরে, এরে, মিছা মাতিও না। ম্যাডাম, ম্যাডাম কইয়া যে চিঠি অকল আমারে লেখছিলায়, এবনো আমার বাপর বাড়িত বাক্সত রইছে এগুন। এরে গদন হুন, মিছা মাতিস না খানোখা, বুঝছস নি? তুই তাবিজ করিয়া আমি মনাইর গলাত লকটিছস, সারা তোর বাপর বাড়ির রামনগরর মানুষ অখনো সাক্ষী আছইন, মরছইন না। এ, অত বড় কথা। থাকো তুমি, আমি আমার বাপর বাড়িত যাই গিয়া। ও বা গো আম্মা, ই কিতা করো তুমি? ই পাগলামি করো নে, মানষে কিতা কইবো? মানুষে যেতা মনে চায় কউক, আমি আর ই বেটার সংসার করতামউ নায়। এর ইনো সংসারর কিতা অইলো? স্বামী হিসাবে, তুমার হাজব্যান্ড হিসাবে, বুঝছো নি? তুরা ইয়ার্কি করলাম, ইয়ার্কি ও কিতা তুমার লগে করতা পারতাম না নি? রাগ করো কেনে গো? দেখছো নি গো আম্মা, ইতা আব্বায় তুমার লগে ইয়ার্কি করছে। আও ঘরো আও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বুড়া বয়সে হারছলাম, বউ হারাইয়া এতিম অইয়া। যাই তুরা গেলে ইতটি মার। ও বালু, এরে, কইবে। তোমায় দেখলেই মনে হয় হাজার বছর আগে বুঝি আছিল পরিচয় গো, আছিল পরিচয়। তোমায় দেখলেউ মনে হয় হাজার বছর আগে বুঝি আছিল পরিচয় গো, আছিল পরিচয়। তোমায় দেখলেউ মনে হয় হাজার, এরে, ও মনে হয় মন্তাজ ছুটা। এই, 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 কিগু রে? কিগু রে? কিগু রে? বারইয়া, বারইয়া, এই, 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 ইটা কিতা চুরি, চুরি কেউ করে নি রে? আমার হালা দৌড় মারলে কেনে? হুঙ্গা ফাটার ফাটা খুদা দৌড়। কুনু মাত না, আইজ দেখমু আমার আত থাকি তুমরারে বাঁচায় কে, আমার কি কলার ছড়ি লইয়া লুকাই রে বনো। হালার হালা ফাতালত। এই, তুই ফাতায় ফাতায় থাকস নি বে? কিতার লাগি আমার প্রেমো বাধা অইয়া খাড়াইছস? ইতা প্রেম নি, ইতা অইলো গি কুকীর্তি। প্রেম তো তান আছিল আমার লগে। ইতা মিছা কথা, তুমি তার কথা হুনিয়া আমারে ভুল বুঝিও না, প্রাণের কটাই। না, না, জীবন যাইবো অইলে তুমারে আমি ভুল বুঝমু কিলা? আমি বালা করি বুঝলাম, হালায় মিছা মাতের বেঈমান। তুমি এমরা বুঝছো মিয়া, তাইন ওমান যাওয়ার আগে 12 বছর তান পিছে আমি বড়শি বাইছি চণ্ডীদাসর মতো। এরে হুন, বেশি মাতিস না, না করলাম, নাইলে চণ্ডীদাস বেটার বড়ি অগু তোর ফিটিত ভাঙ্গিলিমু গুলাম। এরে, ও কটাই, কিবা লাঠি অগু ইটা মারি ফালাইয়া নানি বাবুর বাড়ির গুয়া গাছো উঠিয়া তুমারে একটা কিক মারমু রে সোনা। দেখরায়নি, করলো কিতা? এই, হরিয়া যাগি নাইলে ফুলবাড়ির মুড়া কচু দিয়া এমন বাড়ি আনি বাড়িয়াইমু ফিটির মাঝে, সারা জীবন খালি খাউজাইবো বা হালা, ডাক্তরে গস্ত নাই। এই, যা দুষ্ট, ভাগ ইন থাকি, আমরারে তুরা একা থাকতে দে। এই হারামজাদি নিমসি, একদিন বে আমিও তো তোর আপন আছলাম, আইজ কটাইরে পাইয়া আমারে ভুললে কিলা? ও মন্তাজ আলী, হরিয়া যাগি রে বা, খানো খাইনো মাঝে বাবর গান গাইস না, জানোস না নি? ইয়াদ রাখুর বাবর গান কুত্তায়ও গায় না রে। এ কটাই, আল্লায় কিন্তু সহ্য করতা নায়, আমি কিন্তু মুকামো গিয়া তুমরার নামে বাত্তি জ্বালাইমু। হাট, হাট, বাত্তি নায় রে হুন, গরু জবো করিয়াও গিয়া দিয়া গিয়া, ইতা কাম আইতো নায়, ইতা অইলো খাঁটি প্রেম। হো, স্বর্গ থেকে এসেছে। স্বর্গে চলে যাবে রে, মাইলো নেওরা। বন্ধ করো তুমরার ইতা। স্বর্গ থেকে এসেছো নানি জাহানারা, মন্তাজর সরল মনো কষ্ট দিছো। আমি যুদি অভিশাপ দেই নানি তুমরা দুজখো জ্বলবায়। এরে হুনরায়নি, তুমার সামনে আমারে কি অভিশাপটা দিলো? ও, তুমারে দিলাইছে অভিশাপ, নায় নি? খাড়াও, আমি অভিশাপ দিলাম। ও আল্লাহ, তুমি এক কাম করিও, এই শয়তান মন্তাজ আলীরে তুমার হাবিয়া দুজখো নিয়া আগুনর লাকড়ি দিয়া জ্বালাইয়া, পুড়িয়া, যেছাতা করিলাইও, আমরার কুনু দাবি নাই। আমিন। দূর, দূর, বন্ধ কর। দম লও, তুমরা দুইগুর নামে কি আমি থানাত গিয়া পরকিয়া মামলা কররাম, আমি সই করমু। তুই পরকিয়া করগি যা, পরকিয়া মামলা করলে আমরার কিতা রে? এরে, এরে, জাহানারা বানু, একটা মুড নষ্ট করি দিছে আমার হালায় রে। এক কাম করো, একটা গান ধরো, রোমান্টিক গান ধরো। গাইতাম নি? ওই। ধরো, আতো ধরো। এই। তুমি আমার চাঁদ, আমি চাঁদেরই আলো। এই, তুমি আমার চাঁদ, আমি চাঁদেরই আলো। যুগে যুগে আমি তোমায় বাসবো ভালো। ও সুজা ভাই গো। আফজল নি বেটা, ওই দেখ আই সাক্ষী প্রমাণ লইয়া তোরে তুকাইরাম আমার লগে। আমারে কেনে তুকাইরা চাচা, কুনু সমস্যা নি আপনার? সমস্যা আমার নায় বেটা, সমস্যা তো তোর আর তোর বাপর। আমার বাপ আর আমার? একটু খুলিয়া কইন তো চাচা, আমি তো কিচ্ছু বুঝিয়ার না। তোর বাপে আমার জাহানারা জানুরে লইয়া সংসার করার স্বপ্ন দেখরা, তবে রে পুত, যুদি স্বপ্নটা বাস্তব অই যায়, তাইলে তোর কপালো বউত বড় বুরাই আছে। আমার আবার ইনো কিতা বুরাই? হায় রে বেটা, আদার ফুয়া রসুন, আমি তোরে কিলা বুঝাইতাম? ও বা রমজান আলী, বুঝাও তারে সুন্দর করি। আমি আর কিতা কইতাম, ইতা বড় শরমর কথা রে বা আফজল। শরমর কথা অইলে বাদ দেইন, কইন না জানু, আমার আবার একটু শরম বেশি। তে আর কিতা করতায় মন্তাজ ভাই, ফুয়াটা মনে হয় খুব ভদ্র। দূর মিয়া দেড় টেঙ্গি, তুমারে দিয়া কুন্তা অইতো নায়। কও না জলদি, তার বাপে জাহানারা জানুরে কিতা কইছে? হ্যাঁ, অউ হুনো। হাউক মারো কেনে বা? আমি কিতা তুমার চেলা চামচা নি? ওই দেখো, অখন হেও বিগড়ি গেছে। আচ্ছা রে বা, তুইও সময় দেখছত মন্তাজ আলী। দেখো, সরি কও। আচ্ছা যা, সরি। আচ্ছা যাও, আল্লার ওয়াস্তে মাফ করি দিলাম। তে আর উবাই রইলা কেনে, তুমারে আনছি নি শিবর ঘড়ি, খালি আমার লগে উবাইতায়? মাতো মিয়া রুশে। মাতলে জলদি মাতইন, আমার সময় কম, শরম বেশি। মাতো বা রমজান চাচা। কিতা মাততাম বেটা, তোর বাপে জাহানারা বেটিরে কইছইন, "I love you." হ্যাঁ? অউ কিতা কও? যে সময় তাইন "I love you" coin, ই সময় মন্তাজ আলীর কান আর আমার কান লাইভো আছিল। দূর বেটা, গুলাম বেটা, সিরিল ছিলেন। আচ্ছা, আচ্ছা। ইখান হুনিয়া জাহানারা বেটিয়ে কিতা কইছইন? তাইন আর কিতা কইতা? কইছইন বিয়ার দিন তারিখ ঠিক করিলাও। অউ হুনছত নি? অখন কছাইন বালা টিকে কিতা সিদ্ধান্ত নিতে? তানরে জিকাও কিতা? আমি সিদ্ধান্ত নিমু। আমি নিজে উকিল বাপ অইয়া আমার বাপরে বিয়া পড়াইয়া দিমু। ওয়াদা করলাম। দূর হালার হালা লুচ্চা, ইতা তো দেখিয়ার বে বাপ বেটা দুইওগু সমান। মন্তাজ ভাই, আও, আর ইনো থাকিয়া লাভ নাই, অইন্য ব্যবস্থা করি। আও। ওই, ওই, আইরাম, তুমার বাপরে কইও পাইলে, বুঝছো নি, এক চিলিমে কাম অইছে না, আরোকটা দে, বাকি গেলা কইলাম না, উবাতে নে। ঢং। আমার যমুনার জল দেখতে কালো, স্নান করিতে লাগে বালু। যৌবন মিশাইয়া দিও জলে। আমার যমুনার জল দেখতে কালো, স্নান করিতে লাগে বালু। যৌবন মিশাইয়া দিও জলে। উরাত পানিত লামিয়া কইনায় উরাত মাঞ্জন করে। আটু পানিত ইয়া আল্লাহ, লামিয়া। কটাই ভাই নি রে বউ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও মনাই, কিতা লাগি রইছস? কুনু কামে নি রে? মাতস না কেনে? বেজার অইয়া উবাই রইলে কেনে? না রে বা কটাই ভাই, আমি তুমার লগে মাততাম নায়, আমি অভিমান করছি তুমার উপরে। কেনে রে মনাই, আমি তো তোর কুনু ক্ষতি করছি না, অভিমান করার কারণটা কিতা? বাবা হুনো, তুমি বিয়া করলায়, শাদি করলায়, নয়া ভাবিরে লইয়া অখানো লাই খেলরায়, কিন্তু মুখর কথা খান্তা তো আমারে কইলায় না। আহা, এখনো বিয়া করছি না রে বা মনাই, বর্তমানে রিলেটিভ চলের বে, বিশ্বাস না অইলে জিকা, কও গো জানু। ও ঠিক বলছে ভাইসাব, এখন আমরা বিয়া করি নাই, বিয়া করলে আপনারে দাওয়াত দিমু। ঠিক আছে, ইখান হুনিয়া মনর এক সাইড খুশি অইছে, কিন্তু আরক সাইড অখন পর্যন্ত বেজার রইছে। আরক সাইড বেজার রওয়ার কারণ কিতা? আমারে ক, তোরে আমি খুশি করি দিলাইমু। অইলে ইবায় চউখ ফালাইস না। না রে বা, ইবায়দি কিতা চাইতাম, এরে হুনো, আমি খালি তুমার ফুয়ারে চাই, আফজল হোসেনরে চাই। হ্যাঁ? আমার ফুয়া পাইতে কই? আমি সিঙ্গেল বে, ইখান তো তোরও জানা। অইছে, আর অভিনয় করা লাগতো নায়। তুমার ফুয়ার খবর আমি জানি, তবে আমার কুনু আপত্তি নাই। এরে হুনো, তে আর দুইজনে কও, অউ ফুয়াগুতা আমারে ভিক্ষা দিবায় নি? না, না, আমার একমাত্র হবু সন্তান, ইগুরে দিয়া আমি আটকুরা অইতাম চাই না। হায় রে হায়, আমি একবারে নিতাম চাইরাম না। এরে হুনো, আমি তুমাতানর ফুয়ারে আমার ফুড়ির দামান বানাইতাম চাইরাম। ও আল্লাহ রে, অখানর লাগি অত ভঙ্গি সঙ্গি করা লাগে নি? ইখান তো পানির লাখান সহজ। জি না, অত সহজ না। এরে হুনো, তুমার ফুয়ারে আমার ফুড়িয়ে লাইক করে না। সময় অইলে এমনেউ লাইক করবো। বিয়ার লাগি রেডি অই যাও, অখটা বাদে অখটা। মাশাল্লাহ, মাশাল্লাহ, তে তো আগে অখটা রেডি করতে অইবো। তে চেষ্টা কর, জলদি জলদি ব্যবস্থা কর। না, ই যাইমু গিয়া রে, ও কটাই ভাই। অনো হুনলাম কুন গানটা ধরছো, অগুতা আবার তুরা হুনাও না। হুনতায় নি? অয়, অয়, অয়। আমার যমুনার জল দেখতে কালো, স্নান করিতে লাগে বালু। যৌবন মিশাইয়া দিও জলে। আমার যমুনার জল দেখতে কালো, স্নান করিতে লাগে বালু। যৌবন মিশাইয়া দিও জলে। আসসালামু আলাইকুম চাচি। ওয়ালাইকুম আসসালাম। চাচি, কই যাইতা আপনারা? তোরে কইয়া যাওয়া লাগবো নি? বেয়াদব কুনানর। ইয়াল্লা, আম্মা, ই কি জাত ব্যবহার কররা তাইনর লগে? অশিক্ষিত মূর্খ বেয়াদব ফুয়া, তার লগে আমি আর কিলা ব্যবহার করতাম? দুরো আম্মা, আফজল ভাই স্মার্ট, ভদ্র, মাস্টার্স কমপ্লিট করা ফুয়া। তে হিদিন আমরার বাড়িত তুই তার লগে খারাপ ব্যবহার করলে কেনে? ইতা তো আব্বার একটু ঢং করলাম গো আম্মা। হ্যাঁ? ইতা কি জাত ঢং তে? ওটা একটা ঢং অইলো নি বেটি? সরি গো চাচি, আসলে হেদিনকুর ব্যবহারর লাগি আমি দুঃখিত। আমিও বেটা শর্মিন্দা তুমার কাছে, বুঝছো নি? ইতা সবতার মূলে এরা বাপ-ফুড়ি। সমস্যা নাই চাচি, আমি কিচ্ছু মনো করছি না। আচ্ছা রে বাবা, ঠিক আছে, অসুবিধা নাই। তে আর অখন যাই আমরা। যাইবা চাচি, একটা কথা জিগাইতাম আছলাম, যুদি কিচ্ছু মনো না করইন। কিতা কইতায় রে পুত? আচ্ছা, মাতো, সমস্যা নাই। চাচা কিতা বাড়িত নি? তান লগে আমার কিছু দরকার। বাবা রে, ই মানুষটার খবর আমি কুন্তা জানি না। তাইরে জিকা কর, তাই কইতো পারে। আমি জানমু কিলা? কুনানো গেলে আমারে কইয়া যাইন নি? আচ্ছা, তে ঠিক আছে, অন্য সময় দেখা করমুনে চাচার লগে। আচ্ছা ভাই, আমরা অখন যাই, আমরা একটু শফিক চাচার বাড়িত যাইতাম। আচ্ছা তে গোপী, চাচি যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাট্টি মানুষ অইলে তোর মাঝে বুদ্ধি আছে, বুঝছস নি? তবে মন্তাজ আলীর লগে পারতে নায়। তবে ইতা মাতো রে বা, মন্তাজ ভাই, কুনদিন না পারলাম, কুন জাগাত গিয়া না জিতিয়া আইলাম আমরা। বন্ধ কর, মাতিস না, আমার লগখানো থাকিস, কটাইরে যুদি আমি ঠিক না করি, তাইলে মন্তাজ আলীর নাম ক্যান্সেল করিলিমু। আমি লগে থাকতে তুমি কিতা করলাম তাই রে ভাই? এই, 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 মতই নি রনো খাড়াও চাইন। ও ভাই, কুনুবায় কটাইরে আর জাহানারা জানুরে দেখলে নি? না, না, ইবায়দি কুনু পশু পঙ্খী আমি দেখছি না রে বাবা। আচ্ছা যা, তবে কুনুখানো তারারে দেখলে চাচারে খবরটা কইস রে বাপু। অয়, অয়, যাইমু ঠিক আছে। এরে, ও বায়দি কুনুবায়দি মনাই বেটার ফুড়িরে দেখলায় নি? মনাই বেটার ফুড়িরে দিয়া তুই কিতা করতে রে? খেলাইতাম বা। ফুল, ফুল, ফুলটি। একে দুই বকুলটি। চুপ কর, ফুল, ফুল, ফুলটি, হালার হালা ইডিয়ট। এই মন্তাজ চাচা, ইডিয়ট কইও না, নাইলে এমন ফিটা খাইবায়, কাইন্দা কুল কিনারা পাইতা না কইলাম। ধরো বে। হ্যাঁ? হুনলায় নি বা রমজান ভাই, অত বড় কথা কইলো, তুমার তো দেখরাম খালও লাগে না মিয়া। হে তুমারে কইছে বা, আমার খালো লাগতো কিতা লাগি? একলা আমারে কইছে না মে, দুইজনরে কইছে, বিশ্বাস অয় না তে জিকা করো তারে কুন এঙ্গেলে মারছে। কিতা বেটা, কারে কইছত তুই? আমি এক কথা দুইবার কই না জনাব, এবলা বুঝলে বুঝো, না বুঝলে নাই। আর বুঝার দরকার নাই, আমি শিওর, হে তুমারে কইছে মন্তাজ ভাই। তুই তো বেটা বউত বড় স্বার্থপর, লগে থাকস, চামচার লাখান গুরস অইলে একশনো যাস না, হালা হারামি। কিতা কিতা? আমারে তুমি চামচা কই দিলায় নি? তুমার তো সাহস মিয়া কম অইছে না। মারো, মারো হালারে, উড়াইয়া মারো ধাক্কা। হুনলায় নি বে দারকিন্দার ফুয়াইন্তর মাত, কুনুগুর বাপে নি পারবো আমারে ধাক্কা মারতো, উজ বলুয়ান মন্তাজ আলী, this is Montaz আলী। বাপ তুলিও না মন্তাজ ভাই, নাইলে কিন্তু ছাড়িয়া দিতাম নায়। ইয়ার উবাইলে এখানে বা থাপ্পড় দুইটা লাগাও না কেনে? ইতা অত সুজা নায় মে, আমি উজ বলুয়ান, একলাউ 100, ই টাইটেল আমার পিঠিত সিল মারা আছে। দূর, দূর, দূর। তোর লাখান কত ফলুয়ান দেখিয়া আইছি, বাবুর বাড়ির গাছো লকটাইল। দূর, ইতা ফলুয়ান নায় বে, ইতা বান্দর। ও তো তা, তান বংশ। আর পারছি না রে মতই, গনি গনি মন্তাজ আলীয়ে বুয়াই দিমু, বুঝছস নি? অয়, অয়, খালি চইয়া দেখো, কইতাম নি কটাই চাচারে গিয়া। কটাই চাচা? এই, এই, কই তোর কটাই চাচা? বাবুর বাড়ির পুকুর ঘাটো, জাহানারা বেটিরে লইয়া গফররা। হ্যাঁ? ও রমজান সাব, আরকবার তাই রে বাবা, আমার ভাই নানি রুশিয়ায় ভাই লগে রে। যাও, যাও, যাও। হ্যাঁ, কিবা দিবা পাইতা না। মিথ্যা কথা বলেছি, হ্যাঁ, হ্যাঁ, পাবে না, পাবে না গো, পাবে না, পাবে না। আর আমারে বুঝাইও না তুমি, আমি গৃহযুদ্ধ ঘোষণা করলাম। আহা, একটু ধৈর্য ধরো, মনাই ভাইসাব তো আছইন, তাইন একটা ব্যবস্থা করবা। দেখো তুমি, নিজর ফুয়ায় বুঝের না, অইলে মনাই পরার ফুয়া অইয়া কত চেষ্টা করের, আল্লায় তার বালা করবো। আহা, ফুয়ায় অখন বুঝের না, বয়স কম, এমনেও একদিন বুঝবো নে। কিওর বয়স কম? আমার গেছে লাগের বউত বয়স অইয়া আছে, এগুর দাড়ি উড়ি ফাকি গেছে, খলফ লাগাইয়া রাখের। না, না, অত বয়স অইছে না, আন্দু ইতা কিতা মাতো? আন্দু সান্দু বুঝি না, হে যুদি তুমার আর আমার বিয়া মানিয়া না নেয়, তে তারে আমি ত্যাজ্য পুত্র করমু, কইলাম। ইতা আর পারতায় নায়, বর্তমানে ত্যাজ্য পুত্র করার আইন বাতিল। ই সর্বনাশটা কিগে করছে? ইগু কিতা কুনুদিন আমার লাখান বিপদো পড়তো নায় নি? ইতা মাত বাদ দেও, এমনেও সমাধান অইবো নে। অখন কিছু রোমান্টিক মাত মাতো। কিওর রোমান্টিক আলাপ? জানে ওলা কর, আফজল অগুরে ধরিয়া পেনান্টিক শো দিলাইতাম হালার ফুয়ারে। আহারে বাবু, তুমি আমারে অত বালা পাও নি, আমার কারণে তুমার ফুয়ার মায়া ভুলি গেছো। ফুয়া কিতা কও? তুমার কারণে আমি দুনিয়া ভুলি যাইমু। আর ফুয়া তো অইলা গিয়া মাত্র কচু পাতার পানি। তারপরেও জুয়ান ফুয়া, আমরার বুড়া বয়সো কামো লাগবো। অখান চিন্তা করিয়াও কুন্তা করিয়ার না, নাইলে কাইল রাইতো হারছিলাম গলাত জাতা মারি ধরিয়া ফুয়ার জীবন শেষ করিয়া। ইতা পাপ, ইতা চিন্তাও করবায় না, দেখবায় সবতা একদিন ঠিক অই যাইবো। অউ দিনখান কুনদিন আইবো গো জানু? এর আগে নি মউত আইয়ো, বয়সর যে অবস্থা। বয়স আর কই তুমার? তুমি নু কইলায় তুমার বয়স 36। না গো, ইতা অইলো প্রেমর বয়স, আসল বয়স তো মনো অয় শেষ অই গেছে, আর রইছে না। আইচ্ছা, ইতা মাত বাদ দেও, চলো মনা ভাইর লগে গিয়া দেখা করি আই, তাইন একটা ব্যবস্থা করবা নে। ওই, ওই, চলো, দেখি গিয়া একটা এস্ত-নেস্ত করতে পারে নি। উঠো, আর হতো না। বুঝছো নি? এরে, তুমার আমার ভালোবাসা আমরণ পর্যন্ত থাকবো। আইজ বাড়িত গিয়া তারে ডাইরেক্ট অ্যাটাক করমু। চিনের না তো আমি কে। মনাই মিয়া, এই মনাই মিয়া। কিতা বা মনাই ভাই? ভাই জানি। এ, মন্তাজ ভাই নি? ও ভাই, তে ইয়ো করো, ঘরো আইও, আইয়া ঘরো আইয়া বও। ঘরো আইয়া বই। আর হুয়াক দেখাইও না গো ভাবি, তুমার বানকাটরা জামাই কই? তাইন তো বাড়িত নাই। আর আপনে ইলা মাতইন কেনে? ইলা এমনে মাতরাম না গো মাই বইন, বুঝছো নি? তুমার জামাইয়ে নু আমারে জিত্তা মাটি দিলাইছইন, ও হে সাক্ষী। বিষয় কিতা বা? ও রমজান চাচা, ইতা কিতা কইন তাইন? তান কথা ঠিক আছে গো মাই, তুমার বাপ অইলা ছাগি কারবারি। ছাগি কারবারি? ও আম্মা, আব্বা কিতা ছাগলর ব্যবসা করইন নি? ইতা তো আমি জানি না গো মাই। দুনিয়াত অত ব্যবসা থইয়া তোর বাপে ছাগির ব্যবসা কেনে করতা? হায় রে হায়, তুমি তাইন বুঝছো না। ও রমজান, একটু তা বুঝাইয়া কস, তাহলে ইটা ডাক্তার অই রইল কেনে? এরে মন্তাজ ভাই, খালি জারি মারিও না, হিদিন কিচ্ছু মাতিছি না। বাবা রে, ভাই রে, তোরে আর জীবনেও জারি মারতাম নায়। আমার ভুল অইছে, আমারে মাফ করি দে, ওই দে কানো ধরছি। আইচ্ছা, আল্লার ওয়াস্তে মাফ করলাম। আল্লা মাবুদ, ই কুন লীলা খেলা আমার বাড়ির মাঝে লাগলো? লীলা খেলাটা শুরু করছইন কটাই মিয়ায়, আর অউ লীলা খেলারে শেষ করাত লাগছইন তুমার জামাই মনাই মিয়ায়, বুঝছো নি? আর আমরা লীলা খেলার মাঝে আরো বেশি পড়ছি। ও মন্তাজ চাচা, ঘটনা কিতা বা? একটু ক্লিয়ার করি কওয়া যায় না নি? মাই গো, আমার শেষ সম্বল, বুড়া বয়সর তুরা সান্ত্বনা, মিস জাহানারা জানুর নামে তুরা ফরমাইতেছি। ও বুঝছো নি? বেটার কইন্যা, মনাই ভাইয়ে কটাই ভাইর লগে বিয়া দিলাইরা। কিতা যে মাতো নানি, বুড়া বয়সো কিতা শরম হায়া ছাড়ি দিছো না কিতা? ও হুন রে রমজান, এরারও সুর তেমন বালা নায়। আজ চল, অন্য ব্যবস্থা করা লাগবো। ওই যাইন, অন্য ব্যবস্থা করইন গিয়া। এই করে। ওই, ওই, যাই, অন্য ব্যবস্থা করইন গিয়া। আমিও যুদি মন্তাজ আলীয়ে দয় বুড়ারে পাইতে পাও দি ওলা ওলা গোসাই গোসাই বাদে দুই বাড়ি আল্লাহ তোরে মারিয়া আসছিলাম, আর টমেও ভাই, আর আগ আমার মাথা। আরে বাবা, কটাই ভাই ডরাইও না, বুঝছো? ডরানির কিচ্ছু না, আস্তা ফুয়া দিয়ে নিকলি যায়। ফুয়া কিচ্ছু হইতো না, বুঝছো? ও, মন খারাপ করি কিতা? মন খারাপ করিও না। ও বেটা পুত, এইন তুমার নতুন আম্মা, যেখান করছি রে পুত চাচা, ইখান তুমার বালার লাগিউ করছি। ও বাবা, ও বাজান, বাবার খান যুদি শেষ না অয়, তে তুমার খানো নু হাত দিতাম পারলাম না। ইখান বুঝতায় না নি, আমি নু বড়, তুমি আমার শিক্ষিত ফুয়া বা। সবতা বুঝছি আব্বা, তুমি তুমার বাড়িত থাকিও, আমি ই বাড়িত আর থাকতাম নায়, ই বাড়ি ছাড়িয়া আমি যাইমুগি। কেনে, কেনে? হাতুর মারে খারাপ মনো কররায় নি? জি না, খারাপ মনো করিয়ার না। তে আর বাড়ি ছাড়তায় কেনে রে বাজান? ই বাড়ির মান সম্মান রইছে নি মনো করো? ই বয়সো ই সমাজটা নষ্ট করলায় কেনে তুমি তাইন? ও বেটা, ও পুত, তুমি বুঝো না কেনে? বয়স্ক মানষে বিয়া করলে সমাজও নষ্ট অয় না, আর বাড়ির ইজ্জতও যায় না রে বা। হাছা কথা, জরুরতে বিয়া করা যে কুনু বয়সে ঠিক আছে, বুঝছো নি? বিয়ায় কিন্তু অনেক পাপ থাকি আমরারে বাঁচাইয়া রাখে। তাছাড়া আমি বিয়ারাম মানুষ, বয়স্ক মানুষ, আমার সব সময় মাঝে শরীলর মাঝে বিয়ারাম লাগাইলু থাকে। ই সেবা যত্ন লাগিতে একজন মানুষর দরকার আছে না নি, কও চাই? বাবারে, আমারও বাপ নাই, ভাই নাই, ইজ্জতর নিরাপত্তা নাই, আমারেও ভুল বুঝিস না রে বাবা। সবতাউ মানলাম, ঠিক আছে, কিন্তু মুরব্বি মানুষ অইয়া বিয়া করার সিস্টেমটা অইলো নি তুমাতান? মানে, মানে? বিয়া জরুরত বালা কথা, এরলাগি রাস্তাঘাটো মানষর বাড়ির ফিছে লাছে না ঘুরিয়া আমারে কইলে তো পারতা, আমি সামাজিক মাধ্যমে তারারে বিয়া দিয়া দিতাম। এরে, শরমাইয়া বাবা, এনু তুমারে কুনতা কইতাম পারছি না। তার বাদে ওই যে মন্তাজ হারামজাদা, এনু জুকর লাখান পিছে পিছে লাগাইল আছিল, এক কইনা পাইছি, ওগুতাও নিতো গিয়ার। মাতছো না রে বা কটাই ভাই, ফুয়ার কথাও ঠিক আছে। তে তেরেস নেরেস না করিয়া আমারেও তো কইতায় পারতা আছলায় মিয়া। ইস, আর মাতিস না, আমিও বুঝিলাইছি আসলে ইলা বিয়া করাটা আমার ঠিক অইছে না। আর কিচ্ছু কওয়া লাগতো না আব্বা আমারে। আও আম্মা, ঘরো। ও, যাও ঘরো। আলহামদুলিল্লাহ। আপনারা কুনতা বুঝছইন নি? এরে হুনউক্কা, ইলা আমার লাখান আপনারা বিয়া শাদি করইন না যেন। যদি আপনারার ই বয়সো বিয়া করার জরুরত থাকে, তাইলে সামাজিক নিয়মে ফ্যামিলিরে জানাইয়া করবা। আমার লাখান করিয়া বিপদ অইবা না।